안녕하세요. 오늘은 수면 무호흡증 관리에 많이 사용되는 양압기에 대해 이야기해보려 합니다. 특히나 인터넷에서 그냥 사서 쓰면 안 되나요? 하고 궁금해하시는 분들이 많으신데요. 오늘은 양압기가 어떤 기기인지, 왜 처방 없이 쓰면 위험할 수 있는지, 그리고 안전하게 사용하는 방법까지 3가지로 정리해드리겠습니다. 양압기는 특별히 제작된 마스크를 통해 공기를 기도에 일정한 압력으로 불어넣어줍니다. 이런 양압기는 코골이와 수면 무호흡증을 개선하기 위해 사용되고 있습니다. 양압기는 단순히 숨 잘 쉬게 해주는 기계가 아닙니다. 사람마다 기도 구조, 막히는 정도, 필요한 압력이 다 다른데요. 의학적 검사 없이 임의로 구입해서 쓰면 압력이 너무 높거나 낮아 오히려 불편해지고 건강에 무리가 갈 수 있습니다. 특히 고령이거나 심장이나 폐에 기저질환이 있는 경우라면 더 조심해야 합니다. 이런 분들은 흔히 알려진 폐쇄성 무호흡이 아니라 중추성 무호흡이 원인일 수 있는데요. 중추성 무호흡은 뇌에서 숨을 쉬라는 신호가 잘 전달되지 않는 상태입니다. 이때 일폐쇄성 무호흡에는 양압기가 도움이 되지만 중추성 무호흡에는 맞지 않습니다. 중추성 무호흡임에도 불구하고 계속해서 양압기를 사용하시면 심부전이나 폐부전과 같은 위험이 생길 수도 있습니다. 그래서 반드시 병원에서 검사를 통해 내가 어떤 무호흡 유형인지 확인하고 사용 후에도 꾸준히 내원의 경과를 보시며 관리하는 게 필요합니다. 그렇다면 양압기를 어떻게 사용해야 할까요? 가장 중요한 건 전문적인 검사와 상담을 거쳐 내 몸에 맞는 압력을 설정하는 겁니다. 수면 다원 검사 같은 검사를 통해 수면 중 호흡 패턴과 산소 포화도를 확인하면 나에게 필요한 압력을 안전하게 설정할 수 있습니다. 그리고 사용 후에도 꾸준히 경과 확인을 통해 압력이 잘 맞는지 불편한 점은 없는지 점검하는 게 좋습니다. 이렇게 해야 양압기를 안전하고 효과적으로 활용할 수 있습니다. 정리하면 양압기는 분명 수면 건강에 큰 도움이 되는 기기지만 적절한 검사와 처방 없이 사용하는 건 위험할 수 있다는 점 꼭 기억해주세요. 오늘 영상이 도움이 되었다면 좋아요, 구독, 알림 설정까지 부탁드리고 끝까지 시청해주셔서 감사합니다.